ครับ สวัสดีครับ มื้อนี้ก็อยู่กับบ่าวโหน่งหากินหมานบ้านดงแปนครับ มื้อนี้ก็ได้เวลาค่ำแล้วเนาะครับ มื้อนี้เฮาก็สิมาหาออกล่าแมงออกล่าหอยนำกันครับ พ่อแม่พี่น้อง มาเดี๋ยวเฮามาเบิ่งนำกันครับ ว่าเป็นจั่งใดครับ มื้อนี้ก็บ่แม่นไผอีกแล้วครับ อยู่กับบ่าวเบียร์คือเก่าครับ มื้อนี้เฮามาหาแมงระงำนำกันครับ พ่อแม่พี่น้อง แมงระงำครับ เอาไว้ไปแกงครับ หาหอยไปเบ็ดต้มนำกันครับ พ่อแม่พี่น้อง แก่เลยนี่ครับ ตอนนี้แก่ เริ่มแก่แน่แล้วครับ เดี๋ยวก็สิขึ้นลอกคราบแล้ว มื้อนี้คือบ่เห็นมันขึ้นซั่นปานใด ยกเอาก่อนเลย หาตักปลาไปใส่เบ็ด ใส่เบ็ดอีกเนี่ย ปลาสลิด ครับ นี่ครับ นี่ครับ แนวที่ได้ เอาแมงดาสี่ตัวแล้วครับ บอก มันอยู่คือเก่า มันทับกัน แม่นหลุดแล้วบ่จอบ มาแล้วครับ อีกตัวหนึ่งครับ มาอีกแล้วครับ เรื่อยๆ ครับ เรื่อยๆ กัดเลย ก็จั่งมื้อนั่นแหละ ผมอยู่หูเรือ ผมก็บ่ถืกกัดด้วยกัน ไอ้ตัวอยู่หลังเรือ ไอ้ตัวถืกเอาเนาะ มื้อนี้เราคือบ่มา ไอ้ตัว เมื่อยบ่ บ่ได้นอน มันเป็นบ่ได้นอน จักเดียว นึกว่าบ่ได้นอน เห็นไปกวนเจ้าแต่ตี 3 โอ้ นี่ตัวใหญ่ครับ งามๆ เห็นบ่ เห็นแล้ว นเริ่มรินอีกแล้วครับ พายุเข้าแล้วครับ พายุหีโต่งบ่ครับ ลูกนี้คันจำบ่ผิด มื้อหน้าจะมา จะจั่งมาเอา ดีดน้ำเต็บๆ อยู่นั่นน่ะ มีดแก๊ส มีอยู่ตัวหนึ่ง ไง เจอแล้ว โอ้ มาอยู่นอกๆ ครับ พ่อแม่พี่น้อง มาแล้วครับ ตัวนี้ออกดำๆ ครับ นี่ โอ้ ลูกปลาสลิดครับ ลูกปลาสลิด ปล่อยครับ ปล่อย อิหยัง โอ้ ได้อยู่เว้ย เอี่ยนบ่ ละ แมงดา โอ้ บักใหญ่เว้ย กลับแม่ กลับแม่ บ่กลับหัวเกียร์ แมงดาครับ แมงดา แมงดาครับ แมงดาสองตัวหนึ่ง โอ้ เอาไปเฮ็ดแจ่วนี่หอมครับ พ่อแม่พี่น้อง สำหรับผู้ใดที่ว่ามักเนาะครับ อยู่นี่เองหนึ่งตัว เห็นตัวใหญ่ตัวเดียว ไม่ ตัวเขียวนี่มันอยู่ เอาแล้ว บัดกลับเลยยังหามันบ่เห็นมัน นี่ครับ เขียวๆ บ่าวเบียร์ว่าเขียวๆ นี่แหละครับ แนวนั้นเจ้าเก็บเอาไปแล้วไป อันนั้นล่ะ กลางมัน เนี่ย มื้ออื่นไปเอาเลย เอาแต่ก้างดอกครับ ใส่วะ เจนี่กินนี่แซ่บติ เอ้า เจ้าคือว่าเจ้าเอาไปให้แม่ซั่น คือบ่เคยกิน คือเอาไปอยู่ ปลายจอบ ปลาเนี่ย บ่ แมงเหรอ เอาใกล้อยู่แล้วเหรอเมื่อกี้ จะปลาอะไรจะเอาลงมา โอ้ บักหอยนี่กินนั่นกินบ่ทันมันเลยนี่ เพลียเร็วเนาะ ผมจะอยากเพิ่น นี่พัดอะ โอ้โห มาเลยครับ โอ้โห มาอีกแล้ว มาอีกแล้ว อยากกินมันหนาว จักมันแสบหม่องใดดอก คือจังเห็ดไข่มื้อนี้ไข่แน่เว้ย อันนี้ผมกิน โอ้ย ยิงผัดนอนเลยเหรอ ฮะ ยิงผัดนอนเลย โอ้ย บ่นอนง่ายดอก 4-5 ทุ่มพุ้น เอ้ย คือเอาแม่ไปส่งเพิ่น เพิ่นต้องเอาแค่นี้เลยไป นอนง่ายเด้อ แต่ละมื้อคันผม ขนาดมื้อคืนนี่ผมนอนแล้วเด้ ก็ยังบ่ปิดไฟนอนเด้ เบิ่งหนังเซยอยู่ โอ้ย ที่ทำท่าบ่ให้เด้อนี่ เดี๋ยวกลับบ้านเด้อนี่ ไปหยอก พ่อแม่พี่น้องครับ บัดนี้ก็ฝนตกแล้วครับ เฮาก็สิกลับกันแล้วครับ มื้อนี้ก็ได้พอสมควรแล้วครับ ครับ บักหอยครับ ครับ แมงดา แมงดาออก หืม ตีน โอ้ มันสิหนีครับ ตัวหนึ่งครับ สมใจเพิ่นล่ะครับ ครับ มื้อนี้ก็มากับบ่าวเบียร์คือเก่าครับ มื้อนี้บ่าวโหน่งก็ขอตัวลาก่อนครับ